안녕하세요. 브랜드뮤즈입니다. 먼저 11labs로 들어가셔서 로그인을 먼저 합니다. 로그인을 하신 다음에 왼쪽에 보시면은 사운드 이펙트라고 효과음 넣는 곳이 있어요. 그곳에 들어가셔서 텍스트 창이 있는데 텍스트 창에 드링킹 티라고 붙여 넣으시고 프롬프트를 돌려주시면은 4가지의 효과음이 생성이 돼요. 그리고 순서대로 들어볼게요. 이렇게 아주 쉽게 효과음이 생성되었습니다. 마음에 드는 거는 저장하시고 사용하시면 됩니다. 효과음 만들기 정말 쉽죠?